بسم الله، الحمد لله، والصلاة والسلام على رسول الله. މީސްތަކުންގެ މެދުގަ އިޞްލާޙު ކުރުމަކީ އެއީވެސް ވަރަށް ގިނަ، ވަރަށް ނުހަނު ގިނަގުނަ ސަވާބު ހުރި ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމާ ގުޅޭގޮތުން އެތައް އާޔަތްތަކެއް ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ. އެގޮތުން ސޫރަތު ނިސާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ، لا خير في كثير من نجواهم. އެމީހުން ދައްކާ، ނުވަތަ އެބައިމީހުން ދައްކާ ގިނަ ސިއްރު ވާހަކަތަކުގަ އެއްވެސް ހެވެއް ނުވެޔޭ މިވެނި ކަމެއް މެނުވި. އެމީހުން ދައްކާ މާނަޔަކީ އެކަކު އަނެކަކަށް އަޅުގަނޑުމެން ބައްދަލުވެ، އަޅުގަނޑުމެން ބައެއްފަހަރަށް އެބަ ސިއްރު ވާހަކަތައް ދައްކާ. އެ ހުރިހާ ވާހަކަތަކެއްގެ ތެރޭގަ ހެޔޮކަމެއް ނުހުރެޔޭ މިވެނި މިވެނި ކަމެއް މެނުވި. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކޮން ކަމެއްކަން ނުވަތަ ކޮން ކަންތައްތަކެއްކަން ބަޔާން ކުރައްވަނީ، إلا من أمر بصدقة، ހެޔޮކަމަކަށް އަމުރުކޮށްފި މީހެއް، ނުވަތަ أو معروف، ނުވަތަ ހެޔޮ ޞަދަޤާތް ކުރުމަށް އަމުރުކޮށްފި މީހެއް، ނުވަތަ ހެޔޮކަމަކަށް އަމުރުކޮށްފި މީހެއް، أو إصلاح بين الناس، ނުވަތަ މީސްތަކުންގެ މެދުގަ އިޞްލާޙު ކުރުމަށްޓަކާ ވާހަކަ ދައްކައިފި މީހެއް މެނުވި. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަންވީ، އަޅުގަނޑުމެން ބައްދަލުވާ ހިނދުގަ މިވެނި މިވެނި ކަމެއް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ހިމަނުއްވާފަވާ ކަންތައްތަކުގެ ތެރެއިން ކަމެއް އަޅުގަނޑުމެން ވާހަކަ ދެކެވޭތޯ. ކޮންމެއަކަސް އަޅުގަނޑުމެން އިންސާނުން އެކަކު އަނެކަކަށް ބައްދަލުވުމުން ހަގީގަތުގަ ގިނަ ފަހަރަށް ބޭކާރު ވާހަކަ ދެއްކޭ ގޮތް މިވަނީ. އަދި ބޭކާރު ވާހަކަ ދެއްކުމުގަ ވަރަށް ގިނަ ވަގުތު އިސްރާފު ވެސް ކޮށްލެވޭ އެބަ. ނަމަވެސް މިކަންތައްތައް އަޅުގަނޑުމެން ކުރާ ކަމަށް ވަނީ ނަމަ އެއްވެސް ޝައްކެއް ނެތް، އޭގެން އެތައް ގިނަގުނަ ސަވާބެއް ލިބިގެން ދާނެކަން އަދި އެއީ ހެޔޮކަމެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ބަޔާން ކުރައްވާފަ. ސޫރަތު ނިސާގެ އެހެން އާޔަތެއްގަ މިވަނީ، والصلح خير، އަދި އިޞްލާޙު ކުރުމަކީ އެއީ އެންމެ ހެޔޮކަން ބޮޑު ގޮތޭ، އެގޮތްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. ދެންވެސް ﷲ ތަޢާލާ ސޫރަތުލް އަންފާލުގަ ވަޙީ ކުރައްވާފަވޭ، فاتقوا الله وأصلحوا ذات بينكم، އަދި ތިޔަބައިމީހުން ﷲ އަށް ބިރުވެތިވާށޭ، އަދި ދޭދޭ ފަރުދުންގެ މެދުގަ ވާ ކަންކަން ތިޔަބައިމީހުން އިޞްލާޙު ކުރާށޭ. އިޞްލާޙު ކުރާށޭ. މާނަޔަކީ ކޮބައިތޯ؟ މާނަޔަކީ އަޅުގަނޑުމެން އެކެއް އަނެކެއްދެކެ ލޯބިވާންވީ އެއީ ﷲ އަށްޓަކާ. ﷲ އަށްޓަކާ އަޅުގަނޑުމެން ޖެހެނީ ނުބައި އެކުވެރިން ދޫކޮށްލަން، އަދި ﷲ އަށްޓަކާ މުސްލިމަކަށް ވާތީވެ އަޅުގަނޑުމެން އިޚްތިޔާރުވެސް ކުރަން މި ޖެހެނީ ހެޔޮ އެކުވެރިން. ސޫރަތުލް ޙުޖުރާތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، إنما المؤمنون إخوة، ހަމަ ކަށަވަރުން މުއުމިނުން ވާކަން ކަށަވަރީ، إنما المؤمنون إخوة، މުއުމިނުން ވާކަން ކަށަވަރީ އަޚުންތަކެއްގެ ގޮތުގައޭ، فأصلحوا بين أخويكم، އެހެންކަމުން ތިޔަބައިމީހުންގެ އަޚުންތަކުގެ މެދުގަ ތިޔަބައިމީހުން އިޞްލާޙު ކުރާށޭ. ތިޔަބައިމީހުންގެ އަޚުންތަކުގެ މެދުގަ އިޞްލާޙު ކުރާށޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ އާޔަތެއްގައެއް ނޫން މިވަނީ އިޞްލާޙު ކުރުމަށްޓަކާ ނުވަތަ އިޞްލާޙު ކުރުމަށް އަމުރު ކުރައްވާފަ. އެގޮތުން މިއާ ގުޅިފަ އޮތް ޙަދީޘް ބަސްފުޅެއްގަ މިވަނީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާފަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ކަމަށް، كل سلامى من الناس عليه صدقة. އިންސާނެއްގެ ހަށިގަނޑުގަވާ ކޮންމެ ކައްޓަކަށް ވެޔޭ ޞަދަޤާތެއް. ކޮންމެ ކައްޓަކަށް ވެޔޭ ޞަދަޤާތެއް. كل يوم تطلع فيه الشمس تعدل بين اثنين صدقة. އިރުއަރާ ކޮންމެ ދުވަހެއްގަ ދޭދޭ ފަރުދުންގެ މެދުގަ އިޞްލާޙު ކުރެވިއްޖެ ކަމަށް ވަނީ ނަމަ، އެއީވެސް ކުރެވޭ ޞަދަޤާތެކޭ. وتعين الرجل في دابته فتحمله عليه. އަދި މީހެއް މީހެއްގެ ސަވާރީއަށް އެރުމަށްޓަކާ އޭނައަށް އެހީތެރިވެދީ، އަދި އޭނަގެ ސާމާނުތައްވެސް އެ ސަވާރީއަށް އެ އަރުވައިދީ، ނުވަތަ އޭނައަށް އެހީތެރިވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެއީވެސް ޞަދަޤާތެކޭ. أو ترفع له عليه متاعه صدقة. والكلمة الطيبة صدقة. އަދި ހެޔޮ ކަލިމަޔަކީ ވެސް، ބުނެވޭ ހެޔޮ ބަހަކީ ވެސް އެއީ ވެސް ޞަދަޤާތެކޭ. وبكل خطوة تمشيها إلى الصلاة صدقة. އަދި ނަމާދަށްޓަކާ ނުވަތަ ނަމާދު ކުރުމަށްޓަކާ ހިނގާފަ ދާ ކޮންމެ ފިޔަވަޅަކަށް އެއީ ވެސް ޞަދަޤާތެކޭ. وتميط الأذى عن الطريق صدقة. އަދި މަގުމަތީގަ ވާ މީހުންނަށް އުނދަގޫވާ ޒާތުގެ އެއްޗިހި އެއްފަރާތްކޮށްލުމަކީ ނުވަތަ ނެގުމަކީ އެއީ ވެސް ޞަދަޤާތެކޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ޙަދީޘް ކުރައްވާފަ. އެހެންވީމަ، މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެންދާ އަދި ޢިލްމުވެރިން މި ޙަދީޘް ބަސްފުޅު ޝަރަޙަ ކުރައްވަމުން ވިދާޅުވެފަ ވަނީ، އިންސާނެއްގެ ހަށިގަނޑުގަ މިވަނީ 360 ކަށި. އެހެންވީމަ އޭގެން ކޮންމެ ކައްޓަކަށް އޭނާއަށް އޭގެން ޞަދަޤާތް އެބަ ކުރެވޭ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މި ޙަދީޘް ބަސްފުޅުން އެނގިގެން މިދަނީ، ޞަދަޤާތަކީ ހަމައެކަނި ފައިސާއަށް ނުވަތަ މުދަލަށް ޚާއްޞަވާ އެއްޗެއް ނޫންކަން. ޞަދަޤާތަކީ ހަމައެކަނި ފައިސާއަށް ނުވަތަ މުދަލަށް ޚާއްޞަވާ އެއްޗެއް ނޫންކަން، އެހެން ކަންކަމުން ވެސް ޞަދަޤާތެއް ގޮތުގަ އެހެން ކަންތައްތައް ވެސް ހިމެނިގެން ދާނެކަން އެބަ އިނގިގެންދޭ. އެހެންވީމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ވިދާޅުވެފާ މިވަނީ، ދޭދޭ ފަރުދުންގެ މެދުގަ މައްސަލަ ޖެހި ނުވަތަ ދެބަސްވުމެއްގެ ތެރޭގަ އުޅޭ ކަމަށް ވަނީނަމަ، އެ ދެމީހުން ދޭތެރޭ އިޞްލާޙު ކުރަން މަސައްކަތް ކުރުމަކީ، ފަހަރެއްގަ އިޞްލާޙު ކުރަން މަސައްކަތް ކުރާއިރުގަ އިޞްލާޙު ނުވެވެސް ދާނެ. ނަމަވެސް އިޞްލާޙު ކުރުމަށް މަސައްކަތް ކުރުމަކީ އެއީވެސް ޞަދަޤާތެކޭ. އެއީވެސް ޞަދަޤާތެކޭ. އަދި މީހަކަށް އެހީތެރިވުމަކީ ވެސް، މީހެއް ދަތުރު ކުރާއިރު ނުވަތަ އެހެން ގޮތަކުން ވެސް އޭނައަށް އެހީތެރިވުމަކީ އެއީވެސް ކުރެވޭ ޞަދަޤާތެކޭ. އަދި ހަމައެއާއެކު ރީތި ހެޔޮ ބަހެއް ބުނެލުމަކީ ވެސް، މީހެއް ހިތްއެދޭ ކަހަލަ ނުވަތަ މީހަކު ހިތްހަމަ ޖެހޭ ކަހަލަ ބަހެއް ބުނެލުމަކީ ވެސް އެއީވެސް ޞަދަޤާތެކޭ. މިސާލަކަށް ބަލާލައިފި ކަމަށް ވަނީނަމަ، ބަލި މީހަކަށް ޒިޔާރަތްކޮށް، އޭނާއަށް ހިތްހަމަ ޖެހޭ ކަހަލަ ބަހެއް ހަމައެކަނި ބުނެލުމަކީ ވެސް އެއީވެސް ޞަދަޤާތެކޭ. ﷲ އަށްޓަކާ ކުރެވޭ ކަމެކޭ އެއީ. އަދި ހަމައެއާއެއްކޮށް ނަމާދު އެކަނި ކުރުމެއްވެސް ނޫން، ނަމާދެއް ކުރުމަށްޓަކާ ހިނގާފާ އަންނަ ހިނގުން، އެ އަޅާ ކޮންމެ ފިޔަވަޅަކަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކޮންމެ ފިޔަވަޅަކަށް އެބަ ދެއްވައޭ އޭގެން ސަވާބެއް. މާނައަކީ އެއީ ޞަދަޤާތެކޭ. އެހެން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ހަމައެކަނި ފައިސާއަކުން ނުވަތަ މުދަލަކުން އެކަންޏެއް ނޫންކަން، އެހެން ގޮތްގޮތުންވެސް އަޅުގަނޑުމެންނަށް ސަވާބާ ދަރުމަ ހޯދޭނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަ މިވަނީ. އެއްފަހަރަކު ޞަޙާބީ ބޭކަލުން، ފަޤީރު ބޭކަލުންގެ ތެރެއިން ޞަޙާބީ ބޭކަލުން ޝަކުވާ ދަންނަވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް، މުއްސަނދި ބޭކަލުން، ތަނަވަސް ބޭކަލުން، އެބޭބޭކަލުންގެ މުދަލުން ހޭދަ ކުރެއްވީތީވެ، ތިމަންމެން ބޭކަލުން ކިހިނެއްތޯއޭ ހައްދަވާނެ؟ ތިމަންމެން ބޭކަލުންނަށް ލިބިވަޑައިގެންފަކާއެއް ނެތޭ އެހާ ތަނަވަސްކަމެއް. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ދުލުން ކިޔާލެވޭ ހެޔޮ ބަހަކީ ވެސް އެއީ ހަމަ އެ މުދާ ހޭދަކުރުމާ އެއްފަދަ ސަވާބެއް ލިބިގެންދާނެ ކަމެއްކަމަށް. ދުލުން ކިޔާލެވޭ މިސާލަކަށް ބަލާލައިފި ކަމަށް ވަނީނަމަ، سبحان الله وبحمده، سبحان الله العظيم، މިފަދައިން ޒިކުރު ކޮށްލުމަކީ އެއީވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ސަވާބާ ދަރުމަ އެތައް ގުނަޔަކަށް އިތުރުވެގެންދާނެ ކަމެއްކަމަށް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ކަންކަމުގެ މަގު ތަނަވަސްކޮށްދެއްވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.